ফেডান শাহ আইস্যিল বাজি এডে। ফেডান শাহ? ফেডান শাহ। ফেডান শাহ। ওই যে ফদুয়ার। ফদুয়ার ফেডান শাহ। ফেডান শাহ। আচ্ছা। হয় যে বাজি, আঁরা হয় যে, এই যে বারো আউলিয়া, ফেডান শাহ, মোহসেন আউলিয়া, ইন হয় যে আঁরার উগ্গো সংঘ হয়। মানে ইতারা যারা ওই আধ্যাত্মিক সাধক পুরুষ অল যারা আছে, ইতারার মধ্যে যোগসাজশ আছে। আসন্ন কুম্ভমেলাত, আসন্ন কুম্ভমেলাত চলি আইস্যি। মানে হন যাতে মানে ঘরর দরজা চলি আইস্যি। হ্যাঁ, নক করে। তো আঁরা, আঁই দেইক্যি দি গত কুম্ভর মধ্যে, আঁরা সুদর্শন বাজির লই আঁইও ওডে চকরিয়া হারবাংতার মধ্যে আছিলাম। কিছু কিছু মাজারর মধ্যে, মাজারর মধ্যে স্বামীজি মাজার ইন দর্শন গইজ্যিল। তো এই কুম্ভমেলা তো মনে গরন আঁরার সনাতন ধর্মর একখান অনুষ্ঠান, বহুত তাৎপর্যপূর্ণ অনুষ্ঠান। স্বামীজি, অদ্বৈতানন্দ স্বামীজি ইয়ান ইন্ডিয়াত্তুন এডে লই আইস্যি। তো এডে এই মাজারর মধ্যে কিল্লা যাই, এই জিনিসখান যদি অনেকখান আঁরারে জানান। আচ্ছা, ইয়ান অইলদে আসলে আঁই একটু অতীতর মধ্যে যাই গই। তখন সংস্কৃত টোল নয় নয়। মানে আঁরা সংস্কৃত কলেজ ইয়ান নয়, ঋষিধামত যে কলেজ আছে। ইয়ান মাঠ ইয়ান আছিল, তবে মাঠর মধ্যে গাছগাছালি পরিপূর্ণ আছিল। তো স্বামীজি ঠিক মূল গেইটত্তুন আস্তে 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 সংস্কৃত টোলর ইয়ান দেশি মাঠত থিয়াই। মাঠত থিয়াই গুরু বাবারে হদ্দে, এসে তো গুরু বাবা তো ছোড। হজুর যা, মন্দিরত যাই আঁর চিন্তার যে কমন্ডলু লই যা গই। তো এহন গুরু বাবা চিন্তা গরেদ্দে, আঁই আঁর বাবারে ফেলাইয়ারে যন সুন্দর অইবো না। হয় যে হদ্দুর যাই ইয়ালো না এক্কা হাঁপ্পই। হদ্দুর যাই আবার হাঁপ্পই। মানে গুরু বাবা একলা আছে। আঁরা তো স্বাভাবিক, আঁর বাউনি হনিক্কা তাইলে একজন না একজন থিয়াই থাকতাম। বা কয়েকজন থিয়াই থাকতো। আর গুরু বাবা বয়স অইয়ে, হঠাৎ হনো ইয়া না, হনো বই যার গই নি বা ফরি যার গই নি, এমনি একখান ডর হাজ গরের। তো হদ্দুর হদ্দুর যাই, হয় যে যেদ্দুর পর্যন্ত দেখি, এই তো গাছে গাছালি পরিপূর্ণ। যেদ্দুর দেখি যাই, যেদ্দুর আর ন দেখি যাতে দুঁর দিলাম। দুঁর দি মন্দিরত যাই, তাড়াতাড়ি চিন্তা কমন্ডলু আনি। হয় কীর্তন প্যান্ডেলে দুঁরত আইস্যি আর আঁই থিয়াই গেই হয়। হয় দেখি দি ধুঁয়া বলহাই বলহাই ধুঁয়া উড়েদ্দে। স্বামীজি যিয়ান দি, আঁর গুরুদেব যিয়ান দি থিয়াই দেখি, এই স্থানত মনে অদ্দে বলহাই বলহাই ধুঁয়া উড়ের। মানে ধুঁয়া উড়ের। ধুঁয়া উড়ের মিক্কে, একদম মনে ধুঁয়া দে আকাশ মার্গত ফুঁইচ্চে গই মতো। তো গুরু বাবা ডরাই গিয়ে গই, গুরু বাবা হয়, আঁই তো ছোড। ও, আঁর স্বামী, আঁর গুরুদেব ইয়ান দিয়া হয়নি, হত্তুন লাগিল। আঁই আইয়ন যখন অইলে সর্বোচ্চ 2 মিনিট বা 3 মিনিট অইয়ে। হ্যাঁ, গুরু বাবা একখান, মানে, উগ্গা মানুষরে যে ডাকিবো, এই জ্ঞান ইয়ান হয় যে আঁই আঁরে ফেলাই উগ্গা। এই সম্বন্ধে। এই সম্বন্ধে হয়তো সম্বন্ধিত গিয়ে গই। তখন আঁই আতিক্কে সেন্স আইস্যি ফাল্লার, তখন আস্তে আস্তে গুরুদেব যাই। মনে অদ্দে আঁই গুরুদেব দেখি দেখি ফান ফান, ধুঁয়া নেই। তখন আঁই হয় যে ভিতরত হয় যে আঁত্তু শয়তান মনত উইট্টে, কিরে? হয় যে ধুঁয়া আইলো হত্তুন, এরে তো, তখন গুরু বাবার সামনে যাইয়ারে হয় যে সাইডে শুধু হনিক্কে হনো ফোড়া টোড়া কিছু গিয়ে নি। হয় যে দেই যে অদে অদে বেং হাঁচা হাঁচাই আছে। ফুল্লি তো একখানা তো চাইয়ারে দেখতাম। তখন গুরু বাবা যে, "ও বাবা," হয় কি? নাকি সুদর্শন বাবাজি ডাকের দে না? সুদর্শন বাবাজি, হয়, "ও বাবা।" হ্যাঁ। হয় কি? হয় যে, ইয়ান দে কিছুক্ষণ আগদি ধুঁয়া দেখি। হয় দে এরা। ফলাইয়া হয় যে, তুই আর কি হঠাৎ তুই না, হত্তুন ধুঁয়া দে, হর, আর তুই না হর, আর কিছু আছে না? হয় না বাবা, আঁই দেখি। হ্যাঁ। এখন গুরুদেব, স্বামীজি, মানে ইবার ডাকি ফেলাইতো স্যার, হতা ইয়ানরে। এই বেটা হয় যে ফল, তুই হয় যে অমুক সমুক। নানান রকম হতা হয় বুলাই ফেলার। হয় না বাবা, আঁই ধুঁয়া দেখি যে আঁর তো হতা থিয়ে দেখি, আনো আরো আরো গাইত দেখতে। তখন হয়, এখন ন ফারের দে ফেরাফেরি, কারণ আঁর বামুনি তো বেশি দেখতে তো স্বামীজি। এই ফরানে ধরতে গেলে ইবার ফরান। সবচেয়ে বেশি সান্নিধ্য পাইলে তো সুদর্শন বাবা। একদম, একদম। বুকুর দুধ পর্যন্ত না খাইনি। এই দাদা, আরেকবার কই। তো ওই হদ্দে ওরা ফেডান শাহ আইস্যিল বাজি এডে। ফেডান শাহ? ফেডান শাহ। ফেডান শাহ। ওই যে ফদুয়ার। ফদুয়ার ফেডান শাহ। ফেডান শাহ। আচ্ছা। হয় যে বাজি, আঁরা হয় যে, এই যে বারো আউলিয়া, ফেডান শাহ, মোহসেন আউলিয়া, ইন হয় যে আঁরার উগ্গো সংঘ হয়। মানে ইতারা যারা ওই আধ্যাত্মিক সাধক পুরুষ অল যারা আছে, ইতারার মধ্যে যোগসাজশ আছে। হয় বহুত সময় আঁত্তু যখন ফরে, বহুত সময় ইতারা আইয়ে। ওই ফেডান শাহ আইস্যিল দি, তো ফেডান শাহ তো উক্কা থাকে। ইবা সব সময় উক্কা বেঠা নেই। এই যে তুই দেখু তুই ভাগ্যবান হয়। ফেডান শাহর উক্কার ধুঁয়া পর্যন্ত আকাশত উড়ে হয় যে উড়া। ফেডান শাহ তো উড়ে উড়ে ধুঁয়া পর্যন্ত হয় যে আকাশত পর্যন্ত উড়ে। আচ্ছা। তো এই তো লাই গুরু বাবা কি হইতো, এই স্বামীজি থাকতো বিভিন্ন কুম্ভর প্রাককালে বিভিন্ন মাজারর মধ্যে যাইয়ারে ইতারারে মাতাই আইস্তো। 1 টিয়া ফারক, 8 টিয়া ফারক দিয়ে আইস্তো। তো গুরু বাবারে হইল দি, ওডে যাইয়ারে বিভিন্ন মাজাররে মাতাই আবি। হয় যে 10 10 টিয়া দিয়ে আবি। বা যেদ্দুর ফারর সামর্থ্য অনুযায়ী 1 টিয়া দিয়ে, 10 টিয়া দিয়ে আবি। তো গুরু বাবা হইতো, "ও বাবা, তো তই আঁরা টিঁয়া দিলে টিঁয়া তো হাবি লাইবো। ইতারা হাদামে হাইবো, না আর জনে হাবি লাইবো। ইতারা হত্তু ফাদ্দে। হয় তোর দায়িত্ব দি দিয়নর, ইতারা হয় যে হাঁস মারকি উড়ি আইবো। তো সে পর্যন্ত স্বামীজির বাক্য ফালন গরিবার লাই ঠিকই গুরু বাবা যাইত। যাইত। আঁই এক্কান ইয়ার মধ্যে বারোলিয়া দরগার মধ্যে আঁর ধনা দোয়া আছিল, বেশ কয়েকবার কি। সোহম বাবা যে বছর আইস্যিল, ইবা মনে হয় ষোড়শ না সপ্তদশ, যে হনো 2017 সালে সম্ভবত। যে, তই গুরু বাবাত্তে ভুলে এক্কান মাজার যাইতো মনে নাই। শাহ আমর মাজার মধ্যে মনে হয়, চকরিয়া যিবা। হ্যাঁ, সোহম বাবা তো মানে গুরু কি জিনিস? গুরু যে ভক্তর লাই কি না হরে, এরম এগ্গো গল্প হতে হতে মানুষে হাঁদের দেরি হাঁদানো, কীর্তনত দে মানে কীর্তনত কে ইয়ান হরের, বেগ্গুনে সোহম বাবার মানে গুরুদেব কি জিনিস ইয়ান বুঝাইবার লাই। মানে ভক্ত ঢল গিয়ে গই। গুরু কি না হর উগ্গো বটবৃক্ষ তারাই উগ্গো মানে উদাহরণ দিল। হয়তো আঁরা এডে যারা আছিলাম, যারা দেক্কি ইবা গফল হইবা জানি। যে উগ্গো বাবা ফুয়ার হতা আর উগ্গো বটবৃক্ষর হতা। বড় উগ্গো গাছর লাই। তো যাক, ইয়ান ন হই। তহন হঠাৎ মধ্যে গুরু বাবা একটি হতা হইয়ার ফরে গুরু বাবা হাঁদের। হয় সাই এক্কা বেশি ভুল গরি ফেলাই। কি ভুল গইজ্জো? হয় শাহ আমর বাজি আইস্যি এডে। হয় আঁর গুরুদেব বিচার দিতো আইস্যি। হদ্দে মানে, ও তোঁয়ার ফুয়া হইতো ন যায় আঁই আইস্যি। হয় আঁর তার দিকে মনত ফইজ্জে ফুত। আঁই তো শাহ আমর বাজিরে হইতে মন নাই। হয় ভুলি গিয়ে গই রে সাবর ইয়ার মধ্যে। গুরু বাবা যে হাঁদা, মানে, এডে উপস্থিত ভক্ত, তো এনে তো হাঁদের হাঁদের। গুরু বাবার হতায় এডে মানুষ বেহুঁশ অই গিয়ে। এই হইল যে আঁরার, এই যে জিন্দা অলিয়া যারা হয়, এই হইল যে আসলে জিন্দা অলিয়া। ইতারা হনে জানাই। আচ্ছা, অনত্তে এই এবার আসন্ন যে কুম্ভমেলা, এই সময় বিভিন্ন স্বামীজির এই সমস্ত মন্দির বা যে মাজারগিন যাইতো, অনত্তে যাইবার কোনো প্ল্যানিং আছে কিনা? আঁর এক্কানই হতা, আঁর গুরুদেব যেডে যেডে গিয়ে, আঁর স্বামীজি গিয়ে, আঁর বামুনি গিয়ে, এই স্থান ইন অইলদে আঁর লাই তীর্থস্বরূপ। ইবা হডে গিয়ে আঁর ইয়ান দেহন নাই, কিন্তু এই স্থান ইন অইলদে আঁই এডে যাইয়ারে যদি উগ্গো মাথা ঠেকাই প্রণাম গরি আইত ফারি, আঁই মনে গইজ্জুম যে আঁই আঁর গুরুদেবরে এক্কান যোগ্য উগ্গো অধম দাস হিসাবে আঁই গুরুদেবর পদাঙ্ক অনুসরণ গরিবার সুযোগ ফাইয়্যি। আচ্ছা, আঁরা যেহেতু এই বিভিন্ন আঁরা অলি বা যারা সাধু দরবেশ আছে, ইতারারে যেহেতু আঁরা এই কুম্ভমেলার নিমন্ত্রণ গরি, তাহলে আঁরা তো হইত ফারি ইয়ান জাতি, ধর্ম, বর্ণ নির্বিশেষে বেগ্গুনর লাই কুম্ভমেলা ইয়ান। অবশ্যই। এবং বেক জাতি সম্প্রদায়র লাই কুম্ভমেলা ইয়ান, আঁরা তো বেগ্গুনরে নিমন্ত্রণ পৌঁছাইত ফারি এই জিনিস ইয়ানর লাই। এবং ঋষিধাম যে এক্কান আধ্যাত্মিক প্রতিষ্ঠান, ইয়ানই মানে সবচেয়ে বড় প্রমাণ। প্রমাণ। ইয়ান আঁরা কালান্তর, ইয়ান আঁরা যে এখন পর্যন্ত তার প্রমাণস্বরূপ ঋষিধামর পাশে আছে কবরস্থান। হ্যাঁ। এবং ঋষিধামর ভেতরে আছে শ্মশান। শ্মশান। যিবা অইলদে হিন্দু, মুসলমান, বৌদ্ধ, খ্রিস্টানর ঐক্য, মিলন মেলা, সর্বধর্ম সমন্বয় যারে হই আঁরা এক কথায়। হ্যাঁ, হ্যাঁ। কারণ বেগ্গুনর ঊর্ধ্বে অইলদে মানুষ্যত্ব। হ্যাঁ। তার কিছু নাই। বেগ্গুন এক সৃষ্টিকর্তার সৃষ্টি। সুতরাং হয়তো এক ফইরর মধ্যে চাইরগান ফাঁচগান গাত। বেগ্গুনর লক্ষ্য অইলদে উগ্গুয়াই, সৃষ্টিকর্তারে স্মরণ গরন। সিয়ান গরন। আঁই এই ফইরত সিয়ান গরি যে আঁই হিন্দু, অইন্য ঘাটত দি আরেকজন বাইরত দি হয়তো ইবা মুসলমান, বা অইন্য আরেকজন দি বৌদ্ধ বা খ্রিস্টান বা যেভাবে যে যে ধর্ম পালন গরে আর কি, কিন্তু লক্ষ্য উগ্গুয়া, সৃষ্টিকর্তারে স্মরণ গরন। আচ্ছা।